경우강은 위로는 선천군에서부터 아래로는 진양호까지 흐르는 그리 크지 않은 강이다. 내가 사는 곳은 바로 앞에 금호강이 흐르고 있지만 도시마수로 인한 악취 때문에 도무지 낚시할 기분이 나지 않아 비교적 가까운 경호강을 자주 찾는 편이다. 더욱이 올여름은 멀리까지 갈 시간이 좀처럼 나지 않아 더욱 자주 찾게 되는 듯하다. 이번에 찾은 곳은 경호강에서도 최상류권인 생초면이다. 길게 낚시를 할 수 없는 상황이라 그나마 가장 가까운 포인트를 선택했다. 생초 IC에서 내리면 바로 근접해 있는 곳이라 접근성도 아주 좋다. 여기는 작년 도시오브 쏘가리 편 촬영지이기도 하다. 정확한 촬영 장소는 이보다 약간 아래쪽이지만 성객이 몇 분 계시기에 그냥 멀찍이 상류 쪽으로 자리를 잡았다. 이곳도 크고 작은 여울 몇 개가 이어지는 좋은 포인트임에는 분명하니 아쉬울 것도 없다. 최근 연이은 비로 인해 평소보다 수량이 많아 살짝 기대를 하게 된다. 내 기억으로는 초등학생 때 처음 아버지에게 루어 낚시를 배웠는데 산청은 아버지와 자주 꺽지 낚시를 다닌 곳이기도 하다. 지금도 산청에는 꺽지가 제법 있지만 그 시절에는 아버지와 둘이서 반나절이면 한양동이를 채울 만큼 꺽지가 많은 곳이었다. 당시 또래 나이에 비해 낚시와 민물어종에 대해 많이 안다고 생각했었는데 꺽지 낚시를 그렇게 다니면서도 쏘가리의 존재는 몰랐었다. 꺽지 낚시를 하다 보면 한 번쯤은 쏘가리가 물어줄 법도 한데 말이다. 아마 작은 쏘가리가 잡혔더라도 커다란 꺽지쯤을 알고 대수롭지 않게 생각했는지도 모르겠다. 그러고 보면 경호강에서 쏘가리 잡는 건 예나 지금이나 힘든 일인 것 같다. 물론 다른 강들도 쉬운 건 아니지만 유독 경호강은 내게 어려운 곳이다. 거리상 가까워 자주 찾기는 되지만 거의 빈손으로 돌아가기가 일수다. 그럼에도 불구하고 강에 들어가 있는 것만으로도 여유와 행복감이 느껴지는 곳이기도 하다. 아마 유년 시절의 추억이 있는 강이라 더욱 그런지도 모르겠다. 사실 아버지와 그렇게 좋은 사이는 아니지만 낚시라는 공통의 관심사가 있었기에 그나마 어린 시절 추억을 공유할 수 있지 않았나 싶다. 어머니는 나를 보면 아버지와 똑같다는 말씀을 자주 하시는데
아주 듣기 싫은 소리지만 부정하기도 쉽지 않다. 나이가 들어갈수록 아버지와 비슷한 점이 많다는 것을 내 스스로도 문득문득 깨닫게 되는 것 같다. 엄지손가락을 입에 넣기 미안할 정도로 작지만 반가운 소갈이다. 강이 좀 불어있어 가쪽으로 붙어있었나 보다. 싱킹 민호우에는 반응이 없더니 생각지도 않게 플로팅 민호우에 반응을 한다. 반짝이는 은빛에 혹한 건가? 아쉬운 크기이지만 여름의 끝자락에 여울에서 만난 것만으로도 기분이 좋다. 짧아진 해를 보고 있노라면 여름이 끝나가고 있음이 서글프게 느껴진다. 밤까지 낚시를 더 해보고 싶지만 아쉽게도 발길을 돌려야만 한다. 강은 언제나 그 자리에 있을 테고 오늘만 날은 아니기에.